দুইটা বাইচ্চা আর তার স্ত্রী, মা বাপ থইয়া সে মারা গেছে। বয়সও বেশি নায়, 30 থাকি 35 বছর বয়স। অত্যন্ত অসহায়, গরিব একটা পরিবার। জয়পাশা 6 নম্বর ওয়ার্ডর উত্তর জয়পাশা জনাব সুলতান মিয়া সাহেবর বড় ছেলে সুমন মিয়া। ভাই, আসসালামু আলাইকুম। বিষয়টা হইছে গিয়া, এটা তো একটা দুর্ঘটনা এবং আমরা খুবই তার শোক প্রকাশ করছি এবং দুঃখ প্রকাশ করি, কারণ সেটা দুর্ঘটনা মানে যে কালকে অথবা পরশু দিন যে কুলাউড়া ডিগ্রি কলেজে একটা নবীনবরণ অনুষ্ঠান, অনুষ্ঠানে ডেকোরেট আছে, কাজ চলতেছে, চলা অবস্থা সে একটা গেট, হ্যাঁ, বানানো আসছে, যে রেল গেটের পাশে, রেল গেটের পাশে যখন ওই যে স্কুল চৌমুহনা রেল স্কুল চৌমুহনা, স্কুল চৌমুহনা রেল গেটের পাশে, হ্যাঁ, সে গেট বানাই দিয়েছে, যে গাত করে যখন বাঁশটা হারাইছে, যখন বাঁশ তোলা দিয়েছে যে যাতা দিত, উপরে যে ওই যে 33,000 ভোল্টের লাইন, ও লাইনের সাথে বাঁশ একত্রিত হয়ে, মানে, তার সাথে ওই যে ফেজ আর্থিং হয়ে সে, মানে, বিদ্যুৎ শর্টে, হ্যাঁ, সে আহত হয়। আহত হয়ে যে কুলাউড়া হসপিটাল আনার সাথে সাথে রাস্তায়, হ্যাঁ, যখন আমরা হসপিটাল নিয়েছি, যে সে হসপিটাল ডাক্তার বলেছে যে 1-2 মিনিট আগে সে মৃত্যুবরণ করছে। আমরা ইসিজি করাইছি, হ্যাঁ, যে কইছে যে 1-2 মিনিট আগে সে মৃত্যুবরণ করছে। তখন সময় কয়টা হইব আনুমানিক? তখন আনুমানিক সময় 4:30। 4:30 না? 4:30। তো কাজ করা অবস্থায়, মানে, জি, কাজ করা। বাঁশটা যখন উপরে তুলছেন, তখন উপরে ইলেকট্রিক্যাল লাইন আছে, উনি খেয়াল করছেন না? না, খেয়াল করে না, খেয়াল করে না। আসসালামু আলাইকুম, আমার জনতা ডেকোরেটর মালিক পক্ষ থেকে, মালিক পক্ষর মোহাম্মদ আসকর আলী, আমরা এক শ্রমিক মারা গেছে। আলোচনার সাপেক্ষে আমরা সবাই বসিয়া কমিশনার, ওসি সাহেব, আমরা লাশ আমরা নিমু, জানাজার টাইম, সময় সূচি জানানি হইবে, তখন আমরা লাশ লইয়া যাইমুগি। ভালা থাকউক্কা, আসসালামু আলাইকুম। জি, তাইন আমার মামু লাগইন। বাড়ি জয়পাশা। তাইন ডেকোরেটর কামো গেছইন স্কুল চৌমুহনা তোমার রেলর সাইডে। তারা কারেন্টর কাম উম করইন না, ডেকোরেটর কাম করইন। আইজ সকালে গেছইন। মরার টাইম হইলো তোমার বিকাল 4টার সময়, 4:30-ও কারেন্টো লাগছইন, লাগিয়া মারা যাওয়ার পরে তানে হাসপাতাল আনাইছে। হাসপাতাল থাকি আনার পরে থানাত আনাইছে। তার নাম সুমন, সুমন আলী। আসসালামু আলাইকুম। আপনারা জানেন যে একটা দুর্ঘটনা ঘটছে, দুর্ঘটনা যে ছেলেটা মারা গেছে, ছেলেটা হইলো কি আমার ওয়ার্ড, 6 নম্বর ওয়ার্ড, উত্তর জয়পাশা, জনাব সুলতান মিয়া সাহেবের প্রথম ছেলে। তার দুইটা বাচ্চা, একটা ছেলে, দুটা মেয়ে। একটা ছেলে, একটা মেয়ে, ছোট ছোট বাচ্চাইন, কাজর সাইডো গেছে, উপরে কারেন্টর তার আছিল, দেখছে না, বাঁশ লাগিয়া স্পট ডেথ হইছে না, হসপিটালে আনার পথে সে মারা গেছে। যাই হোক, ওই যে মালিক পক্ষ এমনকি ডেকোরেটর শ্রমিক পক্ষ, মালিক পক্ষর সাথে আমরা একটা নেগোসিয়েশন, আমার ওসি মহোদয় বা আমার সার্কেল সাহেবরে ধন্যবাদ, বিশেষ করি আমি এসপি মহোদয়রেও ধন্যবাদ দিলাম। ওনাদের দিক নির্দেশনায় বিষয়টা নিষ্পত্তি হইছে। আর আমরা এখন বিনা পোস্টমর্টমে আমরা লাশ লইয়া যাইরাম, ওনারা আমরারে দিছে। আলহামদুলিল্লাহ, আমরা খুশি আছি, বিশেষ করে প্রশাসনের উপরে আমরা খুশি আছি। পাশাপাশি আমি অনুরোধ করবো, যেহেতু এই মিডিয়ার মাধ্যমে আমি অনুরোধ করবো যে পরিবারটা আসলে অত্যন্ত অসহায়। আমরা অনেক সময় মানবিক কাজ করি, কিন্তু ইলা সুযোগ হয়তো মিলে না। আমি এই অবস্থা, এই সিচুয়েশনের মাঝে আমি কইরাম যে এই পরিবারটারে যদি দেখা যায় মানবিকভাবে যদি আপনারা কেউ সহযোগিতা করতে চান, যদি আমরা সাদরে গ্রহণ করবো। পরিবারটা অত্যন্ত অসহায়, অত্যন্ত গরিব। এই ছেলেটায় কাজ করিয়া নিলে তার বউ বাচ্চায় খাইতা, অত্যন্ত গরিব। সেই হিসাবে আপনারা সবর গেছে দাবি থাকবো, যারা এই নিউজটা দেখবা সবে মিলিয়া সহযোগিতা করতা, অন্তত একটা গরিব পরিবারে আপনারা সাহায্যর হাত বাড়াইয়া দিতা। সবরে ধন্যবাদ।